วันนี้ได้จัดงานเลี้ยงให้กับหน่วยงานงานหนึ่ง เขาก็ได้มาปรึกษาว่าจะทำลักษณะไหนดี อีตาเวทลาวก็เลยแนะนำว่าเฮ็ดลักษณะโต๊ะจีนดีกว่า ก็คือเฮ็ดกับข้าวเป็นชุดไปเลย งานมื้อนี้จัดในสถานที่ก็คืออยู่ในครัวริมโขง ร้านอาหารของเฮา ครัวริมโขงบ่ได้เปิดมาสักพักหนึ่งแล้ว เพราะว่าโค้ชแฮกเพิ่นบ่อยู่เนาะ โค้ชแฮกก็คือเจ้าของครัวริมโขง เพราะว่าต้นยางที่เพิ่นปลูกไว้หั้นมันพอกรีดแล้วเนาะ เพิ่นก็เลยไปกรีดยางอยู่ยโสธร งานเลี้ยงของเฮาก็จัดในสถานที่ มันก็ดีไปแหน่อย่างหนึ่งเนาะจ้า บ่ฮ้อน ในร้านของเฮาก็สิมีบริการคาราโอเกะเนาะ คาราโอเกะอยู่นี่หั้นเสียงดีดี ขนาดไผร้องเพลงบ่ม่วนก็ยังม่วนเด้อ และก็ยังมีแอร์เย็นฉ่ำพร้อม มาฮอดเฮาก็เตรียมตัวให้พร้อม ขึ้นแก้วขึ้นถ้วยขึ้นจานให้เรียบร้อยเลยจ้า งานก็สิมีตอนค่ำเนาะ แต่ว่าเฮาต้องเตรียมตัวให้พร้อมก่อน มันสิเป็นงานเลี้ยงบ่ใหญ่ปานใดจ้า งานเลี้ยงส่งเนาะ ก็สิมีแขกประมาณ 30 ถึง 40 คน กับข้าวของเราก็สิเป็นแบบโต๊ะจีนจ้าทุกคน เฮาก็สิเสิร์ฟเป็นโต๊ะๆ ไปจ้า กับข้าวของเราก็สิมีทั้งเบิดเจ็ดอย่างด้วยกัน ก็คือสิเป็นกับข้าวทั้งเบิดห้าอย่าง แล้วก็จะมีข้าวผัดกับผลไม้เนาะ รวมทั้งเบิดก็เจ็ดอย่างพอดี เจ้าภาพเพิ่นเลือกเมนูอาหารก็คือ ต้มยำทะเลโป๊ะแตก ขาหมูน้ำแดง ไก่ผัดเม็ดมะม่วง ปลาสามรส สุดท้ายก็คือหมูมะนาวจ้า แล้วก็สิมีข้าวผัด แล้วก็ผลไม้เอาไว้ล้างคาวนำเนาะ ปีนี้ก็สิเป็นงานแรกที่เฮารับงานจ้า แล้วก็สิมีอีกมื้อหนึ่งก็คือวันที่ 30 วันที่ 30 ที่จะถึงนี้เป็นงานนอกสถานที่ เป็นงานเลี้ยงเกษียณของคุณครู ก็สิอยู่ห่างออกไปจากบ้านยายวีประมาณ 10 กิโล บ่ว่างานสิอยู่ใกล้อยู่ไกล หรือว่าสิหลายสิน้อยเนาะ หรือว่าสิเฮ็ดยากส่ำใด เฮาก็รับเบิดจ้า คือว่านั่นแหละจ้า โต๊ะจีนของเฮาบ่มีหน้าร้าน และอีกอย่างหนึ่งเฮาบ่ค่อยได้โฆษณาปานใด ตั้งอยู่นำหมู่บ้านเล็กๆ ก็สิบ่มีคนรู้จักเท่าใด ปีหนึ่งเฮาก็สิรับประมาณสี่ห้างานเนาะ ส่วนหลายก็สิเป็นยามหนาว ลูกค้าส่วนหลายก็สิบอกปากต่อปากจ้า งานมื้อนี้ก็มีอุปสรรคแหน่จักหน่อยก็คือฝนตก แต่ก็บ่มีปัญหาปานใดจ้า เพราะว่าเฮาจัดในสถานที่ ค่ำแล้วกับข้าวของเราก็พร้อมเสร็จเรียบร้อยจ้า พร้อมเสิร์ฟ มื้อนี้เฮาบ่เร่งเนาะ เฮาก็เลยเสิร์ฟไปเรื่อยๆ จ้า ปกติถ้าเป็นโต๊ะแล้วก็เป็นงานใหญ่แหน่ เฮาก็สิเสิร์ฟเป็นชุด แต่ว่างานนี้นั่งเป็นโต๊ะยาวเนาะ เฮาก็เลยเสิร์ฟเป็นจานๆ ไปเลย ไก่ผัดเม็ดมะม่วงเป็นเมนูสุดท้ายที่เฮาเสิร์ฟมื้อนี้ เมนูไก่ผัดเม็ดมะม่วง คนบ้านนอกของเฮาก็สิบ่ค่อยสั่งปานใด เป็นเมนูผัดแห้งๆ รสชาติอร่อย ออกหวานหน่อยนึง แล้วก็จะใส่เม็ดมะม่วงไปด้วยเนาะ เวลาเฮากินก็สิมันแหน่จักหน่อย คนที่มาเลือกเมนูเป็นคนที่มาจากกรุงเทพฯ เนาะ มันก็เลยมีเมนูนี้เกิดขึ้นมา นานแล้วแหละที่ยายวีบ่ได้เฮ็ดเมนูนี้ ได้เฮ็ดสองสามครั้งตั้งโดนแล้ว แต่ก่อนยายวีเฮ็ดเมนูนี้ก็สิมีที่รองของเพิ่นต่างหาก ถ้วยที่ใส่เพิ่นนี่หั้นยายวีก็สิสานขึ้นมาต่างหาก เฮาก็สิสานเผือกเป็นตะกร้ามาใส่ เฮาสานเผือกเรียบร้อยแล้ว เฮาก็เอาไปทอดเนาะ เฮ็ดเป็นตะกร้ามาใส่ เวลาเฮาสิตักใส่ตะกร้าของเฮา เฮาก็ผัดแห้งๆ ซะก่อน ผัดแห้งๆ ตักใส่ตะกร้าเผือกของเฮาเลย ตกแต่งให้สวยงามน่ากินขนาดเลยจ้า ตอนนี้แขกก็มาเต็มโต๊ะเรียบร้อยแล้วจ้า แป๊บเดียวเฮาก็เสิร์ฟเสร็จเรียบร้อยแล้วจ้า เพราะว่ามันเป็นงานน้อยๆ เนาะ เสิร์ฟแขกเสร็จเรียบร้อยแล้ว เฮาก็มานั่งกินข้าวข้างนอก กับข้าวของเราก็เป็นกับข้าวโต๊ะจีนเหมือนกัน เฮาก็จ่งกับข้าวเอาไว้ให้ลูกน้องกินนำเนาะ เสิร์ฟเสร็จก็ฝนตกพอดีพี่น้องเอ้ย ฝนตกแฮงๆ เสิร์ฟเสร็จแล้วเฮาก็มาถ่าเก็บโต๊ะเนาะ นี่แหละคืออาชีพโต๊ะจีน อาชีพโต๊ะจีนก็คืออาชีพบริการ บริการดี อาหารแซ่บเขาก็บอกต่อ ถ้าแม่นเฮ็ดบ่ดีเขาก็บ่เว้าพื้นเฮาเนาะ คติประจำใจวันนี้ ก่อนจะได้เงินแต่ละบาทต้องลำบากก่อนเสมอ